హాయ్ ఫ్రెండ్స్, నమస్కారం అండి. ఇప్పుడు మీరు చూస్తున్నది న్యూఢిల్లీ రైల్వే స్టేషన్. అంటే మేము న్యూఢిల్లీకి వెళ్ళినాము రియల్ ఎస్టేట్ పనిపైన. వెళ్ళి అక్కడ జర్నీ మాకు 36 అవర్స్ పట్టిందండి. అంటే ఢిల్లీ నుండి మా ప్రాంతానికి రావడానికి. మరి ట్రైన్లో దాదాపు ఆ ట్రైను 120 కిలోమీటర్స్ నుండి 130 కిలోమీటర్స్ వేగంలో వచ్చింది. 36 గంటలు జర్నీ చేసాము. మేము ఢిల్లీ నుండి కర్నాల్ అనే ప్రాంతం, అంటే ఢిల్లీ నుండి 130 కిలోమీటర్స్ కర్నాల్ అనే ఏరియా అన్నమాట. ఆ ఏరియా ఎలా ఉందంటే ఢిల్లీ నుండి అన్నీ 6 లైన్స్ అండి. రోడ్స్ 4 to 6 లైన్స్ ఉంటాయి. టోల్ గేటే దాదాపుగా 13 నుండి, అంటే 13 టోల్ గేట్స్ ఉన్నాయి. 13 కన్నా ఎక్కువ ఉంటున్నాయి టోల్ గేట్స్. సో ఢిల్లీ నుండి 130 కిలోమీటర్ల వరకు 6 లైన్స్ ఉంటాయి అన్నమాట. ఏమైనా ఖాళీ ఉంటుందా రోడ్డు ఇటుపక్క అటుపక్క అంటే ఏవి ఉండవు. అన్ని షాప్స్, ఫ్యాక్టరీస్ చాలా ఉంటున్నాయండి చుట్టుపక్కల. ఎక్కడన్నా పొలాలు కనపడతాయని చూశాను, కానీ ఈ పొడవు 130 కిలోమీటర్స్ పొడవున ఒక పొలం కూడా కనపడలేదండి. మహా అంటే దాదాపుగా చెట్లతో ఖాళీ స్థలము 1-2 పొలాలు కనపడినాయి అంతే. చాలా వేగంగా ప్రయాణం ఉంటుంది. చాలా బాగుందండి. మామూలుగా అక్కడ ఉంటున్న గవర్నమెంట్ బస్సులే దాదాపుగా 100 కిలోమీటర్ల వేగంలో నడుపుతుంటున్నారు అన్నమాట, డ్రైవ్ చేస్తున్నారు. చాలా బాగుందండి. ఇప్పుడు మేము ఇక్కడ న్యూఢిల్లీలో ఇవి బుక్ చేసిన తర్వాత, అంటే టికెట్స్ రిజర్వ్ చేసుకున్న తర్వాత ట్రైన్ కోసం వెళ్తున్నాం అన్నమాట. ముందు వెళ్తున్నది మా ఫ్రెండు. సో ఇలాగా వెళ్ళిపోతే చూడండి ఎంత రద్దీగా ఉందో. మొత్తము చాలా పెద్ద స్టేషన్ అన్నమాట. చాలా పెద్ద స్టేషన్, కానీ నీట్నెస్ కొద్దిగా మీడియంలో ఉంది. అంటే అంత హై లెవెల్లో లేదన్నమాట నీట్నెస్. ఎందుకంటే చాలామంది నార్త్ సైడు, చాలామంది యూపీ, హర్యానా, ఛత్తీస్గఢ్ ఇట్లా పల్లెల్లో నుండి వస్తారనమాట. వాళ్ళు ఎక్కువగా ఇక్కడ తిరగడం వల్ల ఇది మెయింటెనెన్స్ కొద్దిగా సరిలేదండి. ఆ తర్వాత మన పర్సులు, మన బ్యాగ్స్ చాలా జాగ్రత్తగా పెట్టుకోవాలన్నమాట ఈ రైల్వే స్టేషన్లో. ఎందుకంటే రద్దీ ప్రాంతం కదా, కెమెరాలు ఉన్నా లాభం ఉండవు, మనకేం ప్రయోజనం ఉండదు అనమాట. అలా మెయింటెనెన్స్ చేస్తారు. చెకింగ్ ఉంటుంది, బ్యాగ్స్ చెకింగ్ చేస్తారనమాట. చూడండి ఎంత రద్దీగా ఉంది కదా, చాలా రద్దీగా ఉందండి. ప్లాట్ఫామ్స్ చాలా ఎక్కువ ఉంటున్నాయి. దాదాపు 20 పైనే ఉంటున్నది అనమాట. అంటే వేల మంది ఉంటున్నారు. దాదాపుగా 10 నిమిషాలకు 5 నిమిషాలకు ఒక ట్రైన్ వెళ్తూనే ఉంటుంది అనమాట. ప్రతి ప్రాంతానికి ఇక్కడ నుండి వెళ్తూనే ఉంటుంది. మేము సంపర్క్ క్రాంతి అనే ట్రైన్లో వచ్చామన్నమాట. నిజాముద్దీన్ అనే రైల్వే స్టేషన్లో ఆపుతారు అనమాట. ఆ ఏరియాలో నిజాముద్దీన్ గారు కొన్ని కట్టడాలు ఉంటున్నారు. ఆ ఏరియాకి నిజాముద్దీన్ అని పెట్టారు. బహుశా సమాధి కూడా ఉండాలి. సో కాబట్టి నిజాముద్దీన్ అని రైల్వే స్టేషన్కి అదే పేరు పెట్టారు అనమాట. మా ఏరియా నుండి 7:30కు మేము ఆ ట్రైన్ ఎక్కాము ఉదయం. అక్కడ ఖచ్చితంగా 7:30కు దిగామన్నమాట. మరుసటి రోజు 7:30కు, అదే రోజు కాదు, మరుసటి రోజు 7:30కు దిగాము. మరి దాదాపు 36 అవర్స్ పైనే మేము ప్రయాణం చేయడం జరిగింది. చూడండి ఎంత. ఇది ఏంటంటే మాకు అక్కడ వర్షం స్టార్ట్ అయిందండి. ఆ ఏరియాలలో వర్షం స్టార్ట్ అయితే మాకు రెస్ట్ రూమ్స్ ఇచ్చారు. వెయిటింగ్ హాల్ అంటారులే, వెయిటింగ్ హాల్కి కూడా ఛార్జెస్ చేశారు. మామూలుగా ఎందుకు ఛార్జెస్ చేశారు అర్థం కాలే. మేము థర్డ్ ఏసీ బుక్ చేసాము.
అయినా మాకు కూడా ఛార్జెస్ చేశారు. 100 పైన ఛార్జెస్ చేశారు 2 పీపుల్‌కు. సో, నిర్మానుష్యం అయిపోయింది చూడండి. మీరు చూసిన రద్దీ రైల్వే స్టేషన్ అంతా ఇప్పుడు చూడండి ఎంత నిర్మానుష్యంగా ఉందో. మొత్తం నిర్మానుష్యం అయిపోయింది చూడండి పూర్తిగా. ఒక్కరు కూడా లేరు. అందరూ కూర్చోవడము, నిద్రపోవడము. సడన్‌గా రైళ్ళన్నీ స్టాప్ చేశారండి. ఏ ప్రాంతంలో ఉన్న రైలు ఆ ప్రాంతంలోనే స్టాప్ చేసేసారు. మాకు 3 గంటలకు రైలు అంటే ట్రైను బయలుదేరుతుందని చెప్పారు కానీ మాకు 6, 7, 7:30 చూడండి ఎంత నిర్మానుష్యంగా ఉందో. ఇది న్యూఢిల్లీ ఎయిర్పోర్టే. మేము 9, 9:30కి వచ్చినప్పుడు ఫుల్లుగా ఉన్నారు జనాలు. ఇప్పుడు దాదాపు 12, 1 గంట అయింది మధ్యరాత్రి. అంతా ఖాళీ అయిపోయింది అనమాట. ఎక్కడ ట్రైన్స్ అక్కడే ఆపేశారనమాట. వర్షాలు వచ్చి పట్టాలు ఏమన్నా ప్రాబ్లం ఉంటాయి, ట్రాక్స్ ప్రాబ్లం ఉంటాయి అనేసి స్టాప్ చేసేసారు అంతా. చూడండి ఎంత నిర్మానుష్యంగా ఉందో. దీనికోసమే ప్రత్యేకంగా ఈ యొక్క వీడియో తీశాను. ఎంత రద్దీగా ఉంటున్న ప్రాంతము అంత నిర్మానుష్యంగా అయిపోయింది చూడండి. చాలా నిర్మానుష్యంగా అయిపోయింది. అందరూ నిద్రపోతున్నారు, కొంతమంది టీ తాగుతున్నారు, కొంతమంది రెస్ట్ తీసుకుంటున్నారు, కొంతమంది ఆడుకుంటున్నారు చిన్నపిల్లలు. ఇదే అండి సిచ్యువేషన్. ఇప్పుడు చూడండి ఫ్రెండ్స్, మళ్ళీ యథావిధిగా చాలామంది వచ్చేసారు. వర్షం స్టాప్ అయిపోయింది. ఉదయం 6:30 అయింది. చాలామంది రద్దీగా మారిపోయింది అంతా రైల్వే స్టేషన్ అంతా. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. మరిన్ని వీడియోల కోసము